ރަށްތަކުން ރާއްޖޭގެ އަތޮޅުތައް މަނިކުފާނު އުވާލައްވަން އުޅުއްވާ ވާހަކައެއް. ދެން ގަބޫލުކުރަން ވެސް ދަތި ވާހަކަ މި އަތޮޅުތައް އުވާލެވޭނެ ގޮތަކާ ދޭތެރޭގަ. ކޮންމެއަކަސް މި އަޅުގަނޑަށް ހިތުން މި އުޅެނީ އެއްކަލަ އަތޮޅު ކައުންސިލްތަކާ ގުޅިގެން މަނިކުފާނު ބައެއް ރަށްރަށުގަ ދެއްކެވި ވާހަކަފުޅުތަކެއް އެބަހުރި. މީގެ އަސްލު ހަގީގަތަކީ ކޮބާތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ލާމަރުކަޒީ ނިޒާމް އިތުރަށް ހަރުދަނާ ކުރުމަކީ އަޅުގަނޑުގެ ވަރަށް ސިޔާސަތެއް. މި ނިޒާމަކީ ކަން ދިމާކުރި ގޮތުން އަޅުގަނޑަށް ވަރަށް ބޮޑަށް އުޅެވިފައި، ތަޖުރިބާ ކުރެވިފައި، ވަރަށް ރަނގަޅަށް މީގެ މި ފައިދާޔާ އަދި ގެއްލުން ހުރި ކަންކަން ރަނގަޅު ކުރާނެ ގޮތާ މި ކަންކަން އަމަލީ ގޮތުން މި އެނގޭ ދާއިރާއަކަށް ވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް މި އިސްކަން ދެން އަޅުގަނޑު ސިޔާސަތު ތެރޭގަ އިއުލާން ކޮށްފަ އޮންނާނެ މި ނިޒާމް ޗެމްޕިއަން ކުރުން އިތުރަށް ފުރިހަމަ ކުރަން، ވަރުގަދަ ކުރަން މަސައްކަތް ކުރާނެ ކަމަށް. އެގޮތުން މިއަދާ ހަމައަށް އައިއިރު އެކި ކަހަލަ މި އިސްލާހުތައް ނޫނިއްޔާ ރަނގަޅު ކަންކަން ރިފޯމްތައް ގެނެސްފިން. މީގެ ތެރެއިން އިތުރުވާ އެއްބޮޅު މި އަތޮޅު ކައުންސިލްތައް ނުބޭއްވުމަކީ. އަތޮޅު ކައުންސިލްތަކަކީ އެއްގޮތަކަށް ވެސް މި ލާމަރުކަޒީ ނިޒާމަށް ފުރިހަމަކަން ގެނެސްދޭ އެއްޗެއް ނޫން. އެއްގޮތަސް އަތޮޅު އުވައެއް ނުލެވޭނެ. އަތޮޅަކީ ޖިއޮގްރަފިކަލީ ވެސް ރާއްޖެ އުފެދިފައިވާ ގޮތް. އަތުގެ ހަގީގަތެއް. އަތޮޅުތަކުގަ އަތޮޅު ލެވެލްގެ ކަންކަން ހަމަ ހިނގާނެ. މިސާލަކަށް އަތޮޅު ހޮސްޕިޓަލް ހުންނާނެ، އަތޮޅު މަދަރުސާ ހުންނާނެ، އަތޮޅު ވެރިކަން ކުރާ ރަށްރަށް. މިހެން ގޮސް އަތޮޅު އަތޮޅު ގޮތުގަ އޮންނާނެ. އެހެންނަމަވެސް އަތޮޅު ކައުންސިލް ގޮތުގަ މި ކިޔާ މި އިތުރު ފަށަލައެއް ވާހަކަ. އެއީ ހަގީގަތުގަ ރައްޔިތުންނަށް ފައިދާ ހުރި މާނަ ހުރި އެއްޗަކަށް ނުވޭ ހަގީގަތުގަ. މިދިޔަ ދުވަސްތަކުގެ ކަން ފެނިފަ ވާނެ ރައްޔިތުންނަށް. އަދި މިހާރު ވެސް އެދަނީ ތަޖުރިބާ ކުރަމުން. އޭގެ ބަދަލުގަ އަޅުގަނޑު މި ބޭނުންވަނީ، އަޅުގަނޑު ބޭނުންވާ ގޮތަކީ ސީދާ ކައުންސިލްގެ ފަރާތުން ސަރުކާރާ މުއާމަލާތް ކުރެވޭ ނިޒާމެއް ގާއިމް ކުރުން. ކޮންމެ ރަށެއްގަ އޮވޭ ކައުންސިލެއް ދެއްތޯ؟ އަތޮޅު ވެރިކަން ކުރާ ރަށުގަ ވެސް ކައުންސިލް އޮންނާނެ. އޮވޭ. އެހެންވީމަ ކައުންސިލްތައް މި ހޮވަނީ ސީދާ ރައްޔިތުން. ރައްޔިތުން ހޮވާ ކައުންސިލުން އެރަށުގެ ކަންތަކާ ސަރުކާރާ މުއާމަލާތް ކުރީމަ ނިމުނީ. ކޮންމެހެން އަތޮޅު ކައުންސިލް ކިޔާފަ އަނެއްކާވެސް ހަމަ މިހާރު ވެއްޖެ މި އަތޮޅު ކައުންސިލްތަކުގެ ރައީސުން އެބަތިބި. މި ކަމެއް ރަނގަޅަކަށް ނުހިނގޭ. ކުރުގޮތަކަށް ދަންނަވަންޏާ، އަތޮޅު ކައުންސިލް ބޭއްވުމުން ރައްޔިތުންނަށް ވާ ފައިދާއެއް ނެތް. އޭގެން ގެއްލުމެއް މިވަނީ މި ޒިންމާދާރުކަން ކުޑަކޮށް މިކަން ކުރާތީ. އަތޮޅު ކައުންސިލެއް އޮތުމުގެ ބޭނުމެއް ނެތޭ. އެހެންނަމަވެސް އަތޮޅުތައް ގޮތުގަ އަތޮޅު ހިންގާނެ. ކަމާބެހޭ މިނިސްޓްރީތަކުން ދެން ހޮސްޕިޓަލެއް ހިންގަނީ، ސްކޫލް ހިންގަނީ. މި އަދި އަތޮޅު ފެންވަރުގެ އެކި ކަހަލަ މުބާރާތްތައް ބާއްވާ. މިހެން ގޮސް ހިންގާނެ. އެހެންވީމަ އަތޮޅު އުވާލުމަކީ ހަގީގީ ވާހަކައެއް. އެހެންވީމަ އަޅުގަނޑުމެން ކުރިއަށް މި ލޯކަލް ކައުންސިލް އިންތިޚާބު އަންނަން ވާއިރު މިއަށް ކޮންމެސް ގޮތެއް ނިމެން ވާނެތާ ދެއްތޯ؟ ނިމެން ވާނެ، ނިމެން ވާނެ. އެހެންވީމަ ގާނޫނު އަސާސީއަށް ގެނެވޭ އިސްލާހެއްގެ ތެރެއިން ވާ ކަމެއް ވީމަ އެކަމުގެ މަސައްކަތް ވެސް އެބަ ހިނގާ. މި ކުރިއަށް އޮތް އިންތިޚާބުގެ ކުރިން އަޅުގަނޑު ހިތުން ތިގޮތުން މުޅިން ހަމަޖެހެން ޖެހޭ ކަންތައްތަކުގެ ތެރޭގަ އެބަ އޮތްކަންނޭނގެ ދެއްތޯ އައްޑޫގެ އިޝޫއެއްވެސް. އައްޑޫ ސިޓީގަ މިވާ ގޮތަކީ އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ އައްޑޫ ސިޓީ ރައްޔިތުންނާ ބައްދަލުވެގެން ދެކެވުނު ވާހަކަތަކުގަ ވަރަށް ބޮޑަށް އެބޭފުޅުން އެދޭ ކަމެއް މި އައްޑޫ ސިޓީ މި އުފެދިފަ ސިޓީއެއް ގޮތުގަ މި އޮންނަ އޮތުމުގަ މި ބައެއް ބަދަލުތައް ގެންނަން ޖެހޭ ކަމަށް. އެންމެ ބޮޑަށް މިކަން އެކި ދިމަދިމާލުން އައި. މިސާލަކަށް ހުޅުދޫ، މީދޫ ކަހަލަ ތަންތަނުން އައި، ފޭދޫ ވެސް. ދެން އަޅުގަނޑު ވައުދުވިން މިކަމަށް ރައްޔިތުން އެދޭ ކަހަލަ ދާއިމީ ހައްލެއް ގެނެސްދޭނަމޭ. ދެން އައީ މަޖިލިސް އިންތިޚާބު. އޭރުގަ އަޅުގަނޑުމެންނަކަށް އެކަން ކުރެވޭ ގޮތަކަށް ނޫން މަޖިލިސް އިންތިޚާބުގެ ކުރިން އޮތީކީ. ދެން މި އޭރުން ފެށިގެން މިއަދާ ހަމަ މިއައީ މަޝްވަރާތައް ކުރެވިގެން އެކި ގޮތްގޮތަށް. އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި އައްޑޫ ސިޓީގެ ރައްޔިތުން ނިންމަވާނެ އައްޑޫ ސިޓީގެ މި ލާމަރުކަޒީ ނިޒާމް ކައުންސިލް އޮންނާނީ ކޮން ގޮތަކަށް. ކިހިނެއްތޯ ދެއްތޯ؟ އެހެންވީމަ، މި ކުރިއަށް މިއޮތީ ކައުންސިލް އިންތިޚާބު. ދެން ކައުންސިލް އިންތިޚާބަށް އިލެކްޝަން ކޮމިޝަނުން އެ ކުރަން ޖެހޭ އިދާރީ ކަންކަން ކުރަން ފަށާގަތުން މަރުހަލާ ކުރިއަށް ދާއިރުގަ، ސަރުކާރުން އެބަ ޖެހޭ މިކަމަށް މި ކުރިއަށް ދާންވީ ގޮތެއް އިލެކްޝަން ކޮމިޝަނަށް މަގެއް ދައްކާދޭން ދެއްތޯ؟ ދައްކަން ބަލާއިރުގަ މި އަޅުގަނޑު ބޭނުމެއް ނޫން ރައްޔިތުންގެ ގާތުގަ ނާހާ އެއްވެސް ކަހަލަ އިސްލާހެއް ގެންނާކަށެއް. އެ އަޅުގަނޑު މަސައްކަތް ކުރަނީ ރައްޔިތުންގެ އަޑު އަހަން، ރައްޔިތުންނާ ގާތުން، ރައްޔިތުން އެދޭ އަމާޒަށް މަސައްކަތް ކުރަން. އެހެންވީމަ އަޅުގަނޑު ބޭނުންވަނީ ރައްޔިތުން ގާތު އަހަން. ދެން އެހެންވީމަ އަޅުގަނޑު ބޭނުން މި ގާނޫނު، މި ބިލް ފާސްވި ގާނޫނަކަށް ވާ ހިސާބުން ވީ އެންމެ އަވަހަކަށް އިލެކްޝަން ކޮމިޝަނުން މަސައްކަތްކޮށް އައްޑޫގަ، އައްޑޫ ރައްޔިތުންގެ މެދުގަ ވޯޓެއް ވޯޓެއް ނަގަން. ލާން ދެއްތޯ؟ މި ވޯޓުގަ މި އަހާ ސުވާލަކީ، މިސާލަކަށް ހުޅުދޫ ރައްޔިތުންނަށް، ހުޅުދޫ ރައްޔިތުންގެ މެދުގަ ނަގާނެ ވޯޓެއް. ހުޅުދޫ ރައްޔިތުން ބޭނުންވަނީ ހުޅުދޫ ކައުންސިލް، އައްޑޫ ހުޅުދޫ ކައުންސިލް، އަޅުގަނޑުމެން ހުރިހާ ރަށަކަށް އައްޑޫ ލާފަ މި ކިޔަނީ. އައްޑޫ ހުޅުދޫ ކައުންސިލް ގޮތުގަ ކައުންސިލެއް އުފެއްދަންތޯ ނޫނިއްޔާ މިހާރު އޮތްގޮތަށް އައްޑޫ ސިޓީ ކައުންސިލްގެ ބައެއް ގޮތަށް އޮންނާނެތޯ. ހަމަ އެގޮތަށް މީދޫ، އައްޑޫ މީދޫ ކައުންސިލް އުފައްދަންތޯ ނޫނިއްޔާ ހަމަ މިހާރު އޮތްގޮތަށް އައްޑޫ ސިޓީ ކައުންސިލް ގޮތުގަ އޮންނަންތޯ. ފޭދޫ ވެސް އައްޑޫ ފޭދޫ ކައުންސިލް ގޮތަށް ވާންތޯ ނޫނިއްޔާ މިހާރު އޮތްގޮތަށްތޯ. އެހެން އައްޑޫ އަތޮޅުގެ ކުރިން ކިޔާ ގޮތަށް ވިޔަ ކޮންމެ ރަށަކަށް ވެސް އެ ފުރުސަތު އޮންނާނެ. ދެން ނަމުގެ ކުރިން އައްޑޫ މިލަނީ. އަޅުގަނޑު ބޭނުމެއް ނޫން ދެން އަންނަ ބަދަލެއްގެ އައްޑޫ އެ ނަން އުނިވެގެން ދާކަށް. އެހެން އައްޑޫ މަރަދޫ ފޭދޫ، އައްޑޫ މަރަދޫ. މި ކޮންމެ ތަނެއްގަ ވަކިން ކައުންސިލްތަކެއް ގޮތަށް، ވަކި ރަށްތަކެއް ގޮތަށް ކައުންސިލް އުފެދިގެން ވަކިން، މި ވަކި ވަކި ކައުންސިލްތަކެއް ގޮތަށް އަންނަންތޯ ނޫންތޯ މި އަހަނީ. ދެން ހިތަދޫގަ ހިތަދޫ ކައުންސިލް، ހިތަދޫ ސިޓީ ކައުންސިލް ގޮތަށްތޯ ނޫނިއްޔާ މި އައްޑޫ ސިޓީ ކައުންސިލް ގޮތަށްތޯ މި ދެން ހިތަދޫގަ ހިތަދޫ ސިޓީ ކައުންސިލް އަޅުގަނޑު ހިތުން އެއީ ވަކިން ހަމަ މި މިހާރުވެސް ސިޓީ ކައުންސިލަކަށް ހެދޭނެ ތަނެއް ގާނޫނެއް ގޮތުން. އެހެންވީމަ، މި ވޯޓު އަޅުގަނޑު ނަގަން ބޭނުން، އަޅުގަނޑު ބޭނުން އައްޑޫ ރައްޔިތުން ބޭނުންވާ ގޮތަކަށް އެކަން ކުރަން. އެހެންވީމަ، އެ ވޯޓު ނަގާފަ، އެ ވޯޓުގެ ނަތީޖާ މި އަންނަ އޮކްޓޫބަރު މަހުގެ ތެރޭގަ މި ވޯޓު ނަގާ، މި އަންނަ އޮކްޓޫބަރު މަހުގެ ތެރޭގެ ނަތީޖާ އެބަ ބޭނުންވޭ. ސަރުކާރުގެ ފަރާތުން މި އިލެކްޝަން ކޮމިޝަނަށް ގޮތެއް ނިންމަން ދޭން. އެހެންވީމަ، މީ ވަރަށް މުހިއްމު ތާރީޚީ ވޯޓެއް މި ނެގެނީ އައްޑޫ ރައްޔިތުންގެ މެދުގަ. އެއީ، މިކަން މިގޮތަށް ކުރުމުގެ ސަބަބުން އައްޑޫގެ ކުރިއެރުމަށް ކުރަން ހުރި ކަންކަމުގަ މި ރައްޔިތުން އެދޭ ގޮތަށް ކަންކަން ގެންދިއުމަށް ވަރަށް ބޮޑަށް ކުރިއެރުން ލިބޭނެ. މިސާލަކަށް އަޅުގަނޑަށް ލިބޭ އެންމެ ބޮޑު އެއް ހަމަ ވަރަށް ހަމަ ހަގީގީ މި ކަންސާނަކީ ހުޅުދޫގަ، މީދޫ، ހުޅުދޫ މީދޫގަ ވަކިން ހާއްސަކޮށް މި އޮންނަ އޮތުމުގެ ތެރެއިން، ވަރަށް ބޮޑަށް ނިގްލެކްޓް ކުރެވިފަ ނޫނީ ކަންކަން ނުކުރެވި އޮންނަކަން. ކައުންސިލެއް ގޮތުގަ އައްޑޫ ސިޓީ ކައުންސިލުން ހުޅުދޫ މީދޫ ވަކިން އޮތުމާއެކީގަ އެ ލިބެންޖެހޭ ސަމާލުކަން ނުލިބުމާ މިކަހަލަ ވަރަށް ގިނަ ވާހަކަތައް އާދެ. ހަމަ އެގޮތަށް ފޭދޫން ވެސް މި އަޅުގަނޑަށް އެކަން ފޭދޫ ރައްޔިތުން ކިބައިން އައިސް އެބަ. ދެން އަޅުގަނޑު ގަސްތުކުރީ އެހެންވީމަ ހުރިހާ ރަށެއްގަ ހަމަ ވޯޓެކޭ ނަގާނެ. ރައްޔިތުން ބޭނުންވާ ގޮތެއް ރައްޔިތުން ނިންމަވާނެ. ނިންމީމަ އެގޮތަށް އަޅުގަނޑު ކުރިއަށް ދާނަން. އެހެން އިރާދަކުރެއްވިއްޔާ އެވެސް ކުރިއަށް އޮތް ކައުންސިލް އިންތިޚާބުގެ ކުރިއަށް ކުރެވޭ ވަރަށް މުހިއްމު މަސައްކަތަކަށް ވާނެ ކަމަށް ގަބޫލުކުރަން. މި އެމަނިކުފާނު ވެރިކަމަށް ވަޑައިގެންނެވިއިރުގަ ވަރަށް ފާޅުކަން ބޮޑު ގޮތެއްގަ ވަރަށް އަޑުފުޅަށް ބާރުލައްވާ ވިދާޅުވި ވާހަކައެއް. މި އެމަނިކުފާނުގެ ވެރިކަން ފެށޭ ހިސާބުން މި ޖުޑިޝަރީއަށް ނުފޫޒު ސަރުކާރުން ފޯރުވުން ހުއްޓުމަކަށް އަންނާނެ. ދެން މިދެންނެވި އަބަދުވެސް ދެން އެ އިދިކޮޅަށް ވާހަކަ ދައްކާ ބަޔަކު ދެން ކަންކަމަށް ފާޑުކިޔާ ވާހަކަ ދެއްކުން އެ ދެން އޮންނާނެ ކަމެއް ދެއްތޯ ޑިމޮކްރަސީގަ. އެހެންނަމަވެސް، މިހާ ހިސާބަށް އައިއިރު ރާއްޖޭގެ ތާރީޚުގަ އަޅުގަނޑު ހިތުން ޖުޑިޝަރީއަށް ނުދެއްވާ ވަރުގެ ބޮޑު މިނިވަންކަމެއް ދެއްވާ މަނިކުފާނު ޚިޔާލުފުޅު ކުރައްވާ އެކަން މިހާރު އިޢުލާނު ކުރައްވާފަ. އެއީ ބަޖެޓްގެ މިނިވަންކަން ދެއްވުން ދެއްތޯ؟ މީ ކިހާވަރެއްގެ ބަދަލެއްތޯ؟ ތީ ވަރަށް މުހިއްމު ބަދަލެއް. ޖުޑިޝަރީ މިހާރު މި ހިނގާ ގޮތަކީ މިހާރު މި ދެންނެވި ފެށުނީއްސުރެ މިއަދާ ހަމައަށް މި ހިނގަމުން އަންނަ ގޮތަކީ ފިނޭންސް މިނިސްޓްރީން އެހެން މިނިސްޓްރީތައް ކޮންޓްރޯލް ކުރާހެން ކޮންޓްރޯލް ކުރާ ތަނެއް އިނގޭތޯ. އަހަރުގެ މެދަކާ ހިސާބަށް ދިޔައިމަ ފިނޭންސް މިނިސްޓްރީން ދާނެ ސަރކިއުލާއެއް ހުރިހާ އޮފީހަކަށް. އެހާ ހިސާބުން ހަރަދު ކުޑަކޮށްލީ. ފަހު 3 މަހަށް 4 މަހަށް ދިޔައިމަ ހަމަ ބޮޑުތަނުން ކަނޑާވެސް ލާނެ. ޖުޑިޝަރީއަށް ވެސް އެހެން. އިނގޭތޯ. އެހެން ކަންތައްތައް ވީމަ ޖުޑިޝަރީއަށް ވަރަށް ބޮޑު ނިކަމެތިކަމެއް މި ދެވެނީ. ކުރަން ހުންނަ މުހިއްމު ޚަރަދުތައް ވެސް ނުކުރެވި ސަލާން ޖަހަން ޖެހޭ. އެކަން މި ދައުލަތުގެ ތިން ބާރުގެ ތެރެއިން އެއް ބާރު ޤާނޫނު އަސާސީން ކަށަވަރުކޮށްދޭ. އުއްތަމަ ފަނޑިޔާރެއް ހުރެފަ، ސުޕްރީމް ކޯޓެއް އޮވެފަ، އަދި އެހެން ހުރިހާ ކޯޓްތަކެއް އޮންނަ ވަކި ނިޒާމެއް، ވަކި ބާރެއް. ވަކިން އޮންނަ ވަކި ބާރެއް. ވަކި ބާރެއް. މިނިވަން ބާރެއް. އެކަން މި ބާރުގެ މި ހިންގުމުގެ ހުރިހާ ކޮންޓްރޯލެއް މި އޮންނަނީ ސަރުކާރުގަ. މިހާރު މި އޮންނަ ގޮތުން، ބަޖެޓު މި އޮންނަ ގޮތުން، ބަޖެޓު ހިފަހައްޓާލީމަ ހިންގުން ހިފެހެއްޓުނީ ނޫންތޯ؟ އެހެންވީމަ، އަޅުގަނޑުމެން މި ނިންމީ ކެބިނެޓުގަ މަޝްވަރާކޮށްފަ، މި އަންނަ އަހަރަށް ހުށަހަޅާ ބަޖެޓުން ފެށިގެން، މިހާތަނަށް މިއޮތް ނިޒާމު މި އޮތްގޮތް އެއްކޮށް ބަދަލުކޮށްލާ، ބަޖެޓުގެ، ދައުލަތުގެ ބަޖެޓުގެ ވަކި އިންސައްތައެއް އެއީ އަބަދުވެސް މި ޖުޑިޝަރީއަށް ދޭ އަދަދު ކަމަށް ކަނޑައަޅާ، އެ އަދަދު ބްލޮކް ގްރާންޓް އުސޫލުން ޖަމާކޮށްދޭ ގޮތަށް ވަކި އެކައުންޓެއް ހުޅުވާފަ. އެހެންވީމަ، މި ކައުންސިލްތަކުގަ ހުންނަހެން އެކައުންޓެއް ޑިޕާޓްމަންޓް އޮފް ޖުޑިޝަލް އެޑްމިނިސްޓްރޭޝަންގެ ނަމުގަ ހުޅުވޭނެ. ހުޅުވާ އެ އެކައުންޓަށް ފައިސާ ޖަމާކުރަމުން ދާނެ ބްލޮކް ގްރާންޓް އުސޫލުން. އެހެން މިހާރު ހިނގުމުގެ ގޮތުން ސަރުކާރަށް ބަރޯސާވުން ހުއްޓޭނެ ދެއްތޯ؟ ހުއްޓޭނެ. އޭރު އެބޭފުޅުން އެ ހުށަހަޅާ ބަޖެޓުގަ އޮންނަ ހަރަދުތައް އެބޭފުޅުން ކުރަމުން ދާނެ. އިނގޭތޯ؟ އެ އިދާރީ މުވައްޒަފުން ނެގުން ކަމުގަ ވިޔަސް، އަދި ތަނުގެ މަރާމާތަށް ކުރާ ޚަރަދު ކަމުގަ ވިޔަސް، ދެން ހުރި ހުރިހާ ޚަރަދެއް ކުރާނީ އެ ބޭފުޅުން އަމިއްލަފުޅަށް ނިންމަވާ ގޮތަކަށް. މިހާރު ކައުންސިލްތަކުގަ ވެސް ބްލޮކް ގްރާންޓް އެގޮތަށް ނޫންތޯ މި އޮންނަނީ. ކައުންސިލުން ބްލޮކް ބަޖެޓެއް ފާސް ކުރިޔަސް އެ ބަޖެޓުގަ ޚަރަދު ކުރާނެ ގޮތް ފިނޭންސް މިނިސްޓްރީން ކޮންޓްރޯލެއް ނުކުރާނެ. ބްލޮކް ގްރާންޓް ގޮތުގަ އެކައުންޓަށް މި ފައިސާ ޖަމާ ކޮށްދިނީމަ ހިސާބުން އެ ޚަރަދު ކުރަނީ. އެހެންވީމަ، އެގޮތަށް މިކަން މި އޮންނަނީ، މި ކުރަން މި ނިންމީ. އިނގޭތޯ؟ އެހެން އިރާދަކުރެއްވިއްޔާ މީގެ ސަބަބުން ހިންގުމަށް ވަރަށް ބޮޑު މިނިވަންކަން މި ދެވެނީ. ފައިސާ ޚަރަދު ކުރުމުގެ ވަރަށް ބޮޑު މިނިވަންކަން މި ދެވެނީ. ކޮންމެ ގޮތެއް ވެސް ބަޖެޓެއް ހުށަހަޅާނެ. ބަޖެޓަކީ އެބޭފުޅުންގެ އޯވަރޯލް މި ޕްލޭން. އެހެންނަމަވެސް އެ ޕްލޭންގެ ތެރެއިން ތަންފީޒު ކުރާ ގޮތް މިނިވަން ވެގެން މި ދަނީ. އިރާދަކުރެއްވިއްޔާ އެގޮތަށް ހެދިގެން ދިޔައިމަ، އަދި މިހާތަނަށް އެއްވެސް އަހަރަކު ނުދޭވަރުގެ ބަޖެޓް ސީލިން އަޅުގަނޑު ދޭނަން އިރާދަކުރެއްވިއްޔާ. މިހާތަނަށް އައިއިރު އެންމެ ގިނަވެގެން ވެސް 600 މިލިއަން ރުފިޔާ ވަރަށް ބޮޑެއް ނުވާނެ. މިދިޔަ އަހަރުވެސް 560އަކަށް މިލިއަން ރުފިޔާ ދިނީ. އެހެންވީމަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މިހާތަނަށް ނުދޭވަރުގެ ބޮޑު އަދަދެއް ލިބޭވަރުގެ ސީލިނެއް ކަނޑައަޅާނެ. 2026 ދެއްތޯ؟ 2026ން ފެށިގެން ކޮންމެ އަހަރަކަށް. އެހެންވީމަ ހަގީގަތުގަ ޖުޑިޝަރީ މިނިވަން ކުރުން އެއީ އަޅުގަނޑު ކުރާނެ ކަމެއް، ކުރަމުން ވެސް ދާ ކަމެއް. މިއަހަރު އިރާދަކުރެއްވިއްޔާ ސުޕީރިއަ ކޯޓް ކޮމްޕްލެކްސް އިމާރާތުގެ މަސައްކަތް ހުޅުމާލޭގަ ފެށޭނެ. މީ ވޭތުވެދިޔަ އެތައް އަހަރަކު ކޮންމެ ސަރުކާރަކުން ހެން ދައްކަމުން އައި. ތިމަންނަމެން އަޅާނަން، ހަވާލުވެސް ކުރާނަން. އެކި ފަހަރު އެކި ގޮތަށް ވާހަކަ ދައްކަމުން. އަޅުގަނޑު މިފަހަރު ރިޔާސީ ބަޔާނުގަ، މިއަހަރުގެ ރިޔާސީ ބަޔާނުގަ ދެންނެވި މިއަހަރު މަސައްކަތް ފަށާނަން ވާހަކަ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ، މި ދޭތެރެއިން އިއުލާނު ކުރިން، ރަނގަޅު މި ދެން ފަރާތަކުން ކުރިމަތި ނުލާތީ، އެއްވެސް ފަރާތަކުން ކުރިމަތި ނުލާތީ އަނެއްކާ ހުޅުވާލީ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި ބަލަނީ ހަމަ ކުރިއަށް އޮތް ދެމަހެއްހާ ދުވަހު ތެރޭގަ މި އަމަލީ މަސައްކަތް ފެށޭވަރު ކުރެވޭނެ ކަމަށް. އެހެންވީމަ، އެކި ގޮތްގޮތުން އަޅުގަނޑުމެން ޖުޑިޝަރީ މިނިވަން ކުރުމަށް އެބޭފުޅުންނަށް ހިންގުމުގެ ބާރު ދިނުމުގަ މި ކުރެވޭ ކަންތައް ކާމިޔާބުވެގެން ދިޔައިމަ ވަރަށް ބޮޑު ތަނުން މި ޖުޑިޝަރީ މިނިވަންވީ. އަދި އަޅުގަނޑު އަދި ރައީސް އޮފީހަކުން، ސަރުކާރުގެ އެއްވެސް މުއައްސަސާއަކުން، އެއްވެސް އޮފީހަކުން ވެސް މިއަދާ ހަމައަށް އައިރުވެސް އެއްވެސް ކަމެއްގަ ހުކުމެއް ކުރުމުގަ ކުރަންވީ ގޮތެއް، ނުކުރަންވީ ގޮތެއް ބަލާފަވެސް ނޯންނާނެ. ނުވެސް ބަލާނަން. ކޯޓަށް މީހަކު މި ހާޒިރު ކުރަނީ ކޮންއިރަކުތޯ ކީއްކުރަންތޯ ވެސް ނުބަލާ، ނުވެސް ބަލާނަން. އެހެންވީމަ، މި އަޅުގަނޑު ހަމަ މި 17 ނޮވެމްބަރު 2023ގަ ހުވާކޮށް، ރައްޔިތުންނާ މުޚާތަބުކޮށް އިއުލާން ކުރި ގޮތަށް އެދުވަހުން ފެށިގެން، އެ ވަގުތުން ފެށިގެން މިއަދަށް ޖުޑިޝަރީއަކަށް އެއްވެސް ނުފޫޒެއް ނޯންނާނެ ސަރުކާރުގެ. ނުފޫޒެއް ނޯންނާނެ. ނުފޫޒު ފޯރުވުން އެއްކިބާގަ ވެގެން މިނިވަން ވެސް ކުރާނެ. ފުރިހަމަ މިނިވަން ކުރުން. މި މަނިކުފާނު ވާނެ އިނގޭތޯ ހަމަ ރައީސުންގެ ތެރެއިން، ރައީސްކަން ކުރައްވާ ބޭފުޅުންގެ ތެރެއިން، ރައީސްކަމުގަ ހުންނަވައިގެން ރާއްޖޭގެ އެންމެ ގިނަ ރަށްރަށަށް ވަޑައިގަންނަވާ ރައީސަކަށް ވާނެ ކަށަވަރުން ވެސް. ވޭތުވެދިޔަ އޮގަސްޓް މަހު ވެސް އަޅުގަނޑަށް ހީވަނީ ގާތްގަނޑަކަށް 50އަކަށް ރަށަށް ވަޑައިގެންނެވި ކަންނޭނގެ. މި އަނެއްކާ މީގަ މި ބޮޑަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ރަށްރަށަށް ވަޑައިގެންފަ މަނިކުފާނު ރައްޔިތުން އަޑުއައްސަވާ، ރައްޔިތުންނާ ވާހަކަފުޅު ދައްކަވާ، ބައްދަލު ކުރައްވާ. ދެން އޭގެ ތެރެއިން ވެސް ދެންމެ އަޅުގަނޑު ދައްކައިފިން ދެއްތޯ މި އަތޮޅު ކައުންސިލްގެ ވާހަކަ. ރަށްރަށުގެ ކައުންސިލްތަކާ ވެސް ބައްދަލު ކުރައްވާ. އަންހެނުން ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ ބައްދަލު ކުރައްވާ. އެބޭފުޅުންނަށް ވަރަށް ޚާއްޞަ އިނާޔަތްތަކާ އެހީތެރިކަމެއް ފޯރުކޮށްދެއްވާ. އަދި އޭގެ އިތުރުން މިހާރު މަނިކުފާނު ގަސްތުފުޅު އެބަ ކުރައްވަމު ދެއްތޯ މި ރަށްރަށުގެ ކައުންސިލްތަކަށް މި ދެވޭ ބަޖެޓަށް ވެސް ކޮންމެސް ކަހަލަ މި އާބާދީގެ ނިސްބަތުން ހެޔޮ ބަދަލެއް. މީގެ ތަފްސީލެއް ދެއްވަފާނެތަ؟ އާދެ، އަޅުގަނޑުގެ ފަލްސަފާއަކީ ރައްޔިތުންނާ ގާތުން ޚިދުމަތް ދިނުން. މިއަދާ ހަމައަށް އައިއިރު ތި ވިދާޅުވި ގޮތަށް ވަރަށް ގިނަ ރަށްތަކަށް ދެވިއްޖެ. ބޭނުމަކީ ރައްޔިތުން ގާތުން ކަންކަން އޮޅުންފިލުވުން، ރައްޔިތުން އަޑުއެހުން، ރައްޔިތުން ބޭނުންވާ ގޮތަށް ކަންކަން ގެންދިއުމުގަ، ހަމަ ސީދާ ރައްޔިތުން ބޭނުންވާ ގޮތް ކަށަވަރުކޮށް ނޫނީ އެގޮތަކަށް ކަންކަން ކުރެވޭނެ މަގު ވީހާވެސް ގާތުން ފަހިކުރަން ކަމާ ބެހޭ ވުޒާރާތަކުގެ މި ވަޒީރުން އަދި ކުންފުނިތަކުގެ ވެރިން ވެސް އެ ބޭފުޅުންގެ ދާއިރާ ބެހޭ ކަންކަން ސީދާ ރައްޔިތުންގެ ގާތުން، ރައްޔިތުންގެ މަންދޫބުންނާ މުއައްސަސާތަކުގެ ވެރިން ގާތުން އޮޅުންފިލުވުން. އެކަމުގެ ސަބަބުން ހިންގުމަށް ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބޭ، ވަރަށް ބޮޑު ހަލުވި މިނެއް އާދޭ. ކުރީގަ ވިއްޔާ މި ޖެހެނީ ސިޓީ ބިޓީ ނޫނިޔާ ދަތުރު ހަދާ މާލެ އަންނަ މި ހުރިހާ ވެރިން ނޫނިޔާ މި ހުރިހާ މުއައްސަސާތަކުގެ ބޭފުޅުން، އެ މި އަޅުވެތިކަން ނޫނިޔާ އެ އަޅުދާސްތުވުން ނިމުމަކަށް ގެނެސް ސީދާ ރައްޔިތުން ގާތަށް އަޅުގަނޑުމެން ގޮސް، އަޅުގަނޑު ގޮސް އަޅުގަނޑާ އެކީގަ މި އެކި މުއައްސަސާތަކުގެ ވެރިން މި ހިންގަން ތިބި ބޭފުޅުން ގެންގޮސް ބައްދަލު ކުރުވާ، ކަންކަން އަޑުއަހާ، ކަންކަން ހައްލު ކުރުން. އެއީ އަޅުގަނޑު ގަބޫލު ކުރާ ފަލްސަފާއަކީ. އެހެންވީމަ އެގޮތަށް މި މަސައްކަތް ކުރަނީ. ދެން ހަމައެއާއެކީގަ ތި ވިދާޅުވި ގޮތަށް މި ކައުންސިލްތަކާ ޑަބްލިއުޑީސީތައް ބާރުވެރި ކުރުވަން ވެސް މަސައްކަތް ކުރަމުން މި އަންނަނީ. މިހާތަނަށް ޑަބްލިއުޑީސީތަކުގެ ފަރާތުން އެންމެ ބޮޑަށް އެދުނު އެއްކަންތައް އެއީ ތިމަންނަމެންނަކަށް ރޯދަމަހުގެ އިނާޔަތެއް ނުލިބޭ. މި ވިހެއުމު ޗުއްޓީއެއް ނުލިބޭ، މި ކަހަލަ ވެސް ކަމެއް ނޯވޭ. އެކަން މިހާރު އޮތީ ޤާނޫނީ ގޮތުން ހައްލުކޮށްދީފަ. ދެން މިހާރު އިތުރު ކުރިއެރުމެއް އިރާދަކުރެއްވިއްޔާ ޑަބްލިއުޑީސީތަކަށް ލިބޭނެ ކަހަލަ އިސްލާހެއް ވެސް އެބަ ގެންނަ. މި އަންނަ އަހަރަށް ބަޖެޓު ހުށަހެޅިގެން ދާއިރުގަ ދެން މި ކުރިއަށް އޮތް ތަނުގަ ކޮންމެ އަހަރެއްގަސް ބަޖެޓު އޮންނާނެ ގޮތަކީ ޑަބްލިއުޑީސީތަކަށް މިހާރު މިދޭ ބަޖެޓު ދެގުނައެއް ބޮޑުކޮށްދޭން އެބަ. ކައުންސިލްތަކުގެ ބަޖެޓުގެ ތެރެއިން މި ދެނީ ޑަބްލިއުޑީސީއަށް ބަޖެޓު. އެއީ 5%. އެ 5% 10%އަށް ބޮޑުކުރަނީ. އެއީ ކީއްވެތޯ؟ އެއީ އަންހެނުންގެ ތަރައްގީއަށްޓަކާ ކުރާ މަސައްކަތަށް އިތުރު މި އެހީތެރިކަމެއް ފޯރުކޮށްދިނުމުގެ ގޮތުން. ވަރަށް ގިނަ ޑަބްލިއުޑީސީތަކުން އަޅުގަނޑު ގާތުގަ މި ބައްދަލުވުންތަކުގަ ވިދާޅުވޭ، ތިމަންނަމެންނަށް އެއްވެސް މަސައްކަތެއް ނުކުރެވޭ. މުސާރަ ދީފަ ނޫނީ އެލަވަންސް ދީފަ ބާކީ ވެސް އެއްޗެއް ނޯވޭ. އެހެން މި ޑަބަލް މި ކޮށްދެނީ، ކޮށްދިނީމަ އެ ބޭފުޅުންނަށް އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރެވޭނެ. އެކި ކަހަލަ ހަރަކާތްތައް ހިންގޭނެ. އެކި ކަހަލަ ކަންކަމުގަ އަންހެނުންގެ ފަރާތުން މަސައްކަތް ކުރެވޭނެ، ވަކާލާތު ކުރެވޭނެ. އެހެން އިރާދަކުރެއްވިއްޔާ ވަރަށް ބޮޑު ކުރިއެރުމެއް މީގެން ލިބޭނެ. ދެވަނަ ކަމަކަށް މި ރޯދަމަހުގެ އިނާޔަތް އެބޭފުޅުންނަށް ލިބޭއިރުގަ ޑަބްލިއުޑީސީގެ ބަޖެޓުން ނުކަނޑާ މުޅި ކައުންސިލްގެ ބަޖެޓުން އެ އަދަދު ނަގާ ގޮތަށް މި ހަމަޖައްސަނީ. އެވެސް އެއްކަލަ 10%ގެ ތެރެއިން ބޮޑު އެއްޗެއް އުނިވެގެން ދިޔަ ނުދިނުމަށްޓަކާ. އެހެން އިރާދަކުރެއްވިއްޔާ ޑަބްލިއުޑީސީތައް ނޫނީ އަންހެނުން ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީތަކުގެ ބޭފުޅުންނަށް ވަރަށް ބޮޑު ބާރުވެރިކަމެއް މި ދެވެނީ އިރާދަކުރެއްވިއްޔާ. އަދި ކުރިއަށް އޮތް ކައުންސިލް އިންތިޚާބުގަ ޑަބްލިއުޑީސީތަކަށް ކުރިމަތިލާން ވިސްނަވާ ބޭފުޅުންނަށް ވެސް މި އިރާދަކުރެއްވިއްޔާ ލިބޭ ވަރަށް ބޮޑު ހިތްވަރެއް. ވަރަށް ސީރިއަސް މަސައްކަތްތަކެއް ކުރުމަށް ލިބޭ ވަރަށް ބޮޑު ހިތްވަރަކަށް ވާނެ. ހަމައެއާއެކީގަ ޑަބްލިއުޑީސީގެ ރައީސާޔަކަށް މިހާތަނަށް މި މީހަކު ހޮވާ ގޮތްވެސް އެބަ ބަދަލުކުރަން ގާނޫނު އިސްލާހު ގެނެސްގެން. އެއީ މިހާރު ރައީސާ ހޮވާނީ އެ ޑަބްލިއުޑީސީ މެމްބަރުންގެ ތެރޭގަ ނަގާ ވޯޓަކުން. އެހެންނަމަވެސް މި ގެންނަ ބަދަލަކީ ކައުންސިލްގެ ރައީސް ހޮވާ އުސޫލުން ޑަބްލިއުޑީސީގެ ރައީސާ ހޮވަން މި އުޅެނީ. ރައްޔިތުންގެ ބަހެއް ހޯދާގެން. ސީދާ ރައްޔިތުންގެ ބަހެއް މި ހޯދަނީ. އޭނަ މި އިންތިޚާބު މި ވަނީ ސީދާ ޑަބްލިއުޑީސީގެ ރައީސާގެ މަގާމަށް. އެހެން އެ ރަށުގަ އަންހެނުންގެ ފަރާތުން ހުންނަ އެންމެ އިސް މީހާގެ ގޮތުގަ ހަމަ އެ މަގާމަށް އޭނަ މި ހޮވެނީ. ފުލް ޓައިމް މަގާމެއް ގޮތުގަ. މިހާތަނަށް ޑަބްލިއުޑީސީތަކަކީ އެލަވަންސެއް ލިބޭ މި ޕާޓް ޓައިމް މަގާމެއް. އެހެންނަމަވެސް ރައީސާ ވެގެން ދާނީ ކުރިއަށް އޮތްތާގަ ހަމަ ފުލް ޓައިމް މުސާރަ ލިބޭ ފުލް ޓައިމް މަގާމަކަށް. އެވެސް ޑަބްލިއުޑީސީ ބާރުވެރި ކުރަން ކުރާ. ދެން އޭގެ އިތުރަށް ދެން ކުރިން ކުރެވި ސުވާލު މި އިތުރަށް އާބާދީ ނިސްބަތުން ކޮންކަހަލަ ބަދަލެއްތޯ މި ގެނެވެނީ. މީގަ ވެސް މި ވާގޮތަކީ މި ރައްޔިތުން ގާތަށް ގޮސް ކަންކަން ނުބަލާތީވެ ނޭނގެނީ މިކަންތައް. މި އޮންހާ ދުވަހު ނުކޮށް އޮތް ކަމެއް މި އަޅައެއްވެސް ނުލާ ކުދި އާބާދީތަކަކަށް. ހާއްސަކޮށް މި ހާއްސަކޮށް ހަމަ ކުދި އާބާދީތަކަށް ހަމަ ވާނެ ގޮތެއް ވާން ދޫކޮށްލާފަވެސް ދެންނެވި. އަޅުގަނޑަށް މި ރަށްރަށަށް ދިޔައިމަ މި އިނގޭ ކަމަކީ، ހާއްސަކޮށް ބޮޑެތި ބިން އޮތް، އެހެންނަމަވެސް އާބާދީ ކުޑަ ރަށްރަށަށް މި ބްލޮކް ގްރާންޓް ދޭ އުސޫލުގެ ތެރޭގަ އޮންނަ މައްސަލައެއްގެ ސަބަބުން ނުލިބޭ އެކަށީގެންވާ އެއްޗެއް. މިސާލަކަށް ވަރަށް ބޮޑު ރަށެއް ނަގަމާ ހިނގާ، ހއ. މޮޅަދޫ. ވަރަށް ކުޑަކުޑަ އާބާދީ. ކުޑަ އާބާދީ. އެކަމް މޮޅަދޫ ކައުންސިލުން ޖެހޭ އެ ބޮޑު ރަށް ސާފު ކުރަން. މި އެބޭފުޅުންނަށް ލިބޭ ބްލޮކް ގްރާންޓަކުން އެކަމެއް ނުވޭ. ނޫނިޔާ އަހަރުގަ ހިސާބު ދަރަނި ހުސްވެފަ. މީ ދެން މިސާލެއް އިނގޭތޯ. މިކަހަލަ އެތައް ރަށެއް އެބަ. އެހެންވީމަ އަޅުގަނޑުމެން މި ގެންނަ އިސްލާހަކީ ފޯމިއުލާއަށް ގެންނަ ބަދަލަކީ މިކަހަލަ ރަށްތަކަށް މި އޮންނަ މި ވާ ގެއްލުން ނޫނިޔާ މި އެކަށީގެންވާ އެއްޗެއް ނުލިބޭ ނުލިބުން ހައްލު ކުރަނީ. އެއްގޮތަކަސް އާބާދީ ބޮޑު ރަށްތަކަށް ނޫނިޔާ ބިން ކުޑަވިޔަސް އާބާދީ ބޮޑު ރަށްތަކަށް ލިބޭ އެއްޗެއް ކުޑަކުރުމެއް ނޫން. އާބާދީ ކުޑަވެފަ ބިން ބޮޑު ރަށްތަކަށް ދިމާވާ މައްސަލަ ހައްލުކޮށްދޭން މި އުޅެނީ. ދެން އަޅުގަނޑު މިކަހަލަ ވާހަކަތައް މި ދެންނެވީމާ އަޅުގަނޑުމެން ވެސް ވަރަކަށް ވިސްނާ ނުލާ ނޫނިޔާ ކަންކަން އޮޅުވާލަން ހަގީގަތާ ހިލާފަށް ވާހަކަ ދައްކަނީ ކިޔާ ވާހަކަ ދެއްކިޔަސް އަޅުގަނޑު ހިތުން ކަންކަމުގެ ހަގީގަތް އޮޅުން ފިލުވަން މަސައްކަތް ކުރާ ބޭފުޅުން އެނގިލައްވާނެ މީ ކިހިނެއްކަން މި ދަންނަވަނީ ކޮން ވާހަކައެއް. މި ދައުލަތުގެ މާލިއްޔާއެއް ނުވަތަ ދައުލަތުގެ ޚަޒާނާއެއް މި އެކި ނަންނަމުގަ މި ދައުލަތަށް ޚިދުމަތް ކުރައްވާ ނުވަތަ ކުރައްވާފަ ތިއްބެވި ބޭފުޅުންނަށް ދޭ އިނާޔަތުގެ ވާހަކައިގަ ހުންނަ މި އިނާޔަތުގެ ވާހަކަ ދެކެވޭއިރުގަ މި ވަރަށް ކަންބޮޑުވުން އުފެދޭ ކަމެއް އާންމުންގެ ތެރޭގަ. ސަރުކާރަށް ޚިދުމަތް ކުރަނީ ހަމަ އެންމެ ސަރުކާރަށޭ ޚިދުމަތް ކުރަނީ. ޚިދުމަތް ކޮށްފަ ދެން ރިޓަޔަރ ވީމަ ނުވަތަ ވަކި ކަމެއް ކޮށްފަ މި ޚިދުމަތުން އެއްފަރާތް ވީމަ ދެވޭ އިނާޔަތުގެ ވާހަކަ. މިސާލެއް ގޮތުން ދެން މިހާރު ހަމަ ސީދާ ނަމުގެ ހަމަ ދަންނަވާލަމެ ހިނގާ މި ރައީސުލްޖުމްހޫރިއްޔާކަން ކުރައްވާފަ ތިއްބެވި ބޭފުޅުންނާ މަޖިލިސް މެމްބަރަކަން ކުރައްވާފަ ތިއްބެވި ބޭފުޅުން. އަޅުގަނޑަށް ލިބިފައިވާ މައުލޫމާތު ކުށްކަމަށް ނުވަންޏާ ދެން މި ކުށެއްކަމަށް ވަންޏާ މަނިކުފާނު ވިދާޅުވާނެ ކަމަށް މި ބަލަނީ. ކުށެއްކަމަށް ނުވަންޏާ ރައީސުލްޖުމްހޫރިއްޔާކަމުގެ މަޤާމުގަ ހުންނަވާ ބޭފުޅަކަށް ވުރެ ދައުލަތުން ކުރާ ހޭދަ ކުރައްވާފަ ތިއްބެވި ބޭފުޅުންނަށް ބޮޑުކަން ނޭނގެ. މި ވެސް އިންސާފެއް ނޫން ކަންނޭނގެ. ދެއްތޯ މިކަމާ ވެސް އަޅުގަނޑު ހިތަށް އަރަނީ މިހާ ހިސާބަށް އައިއިރުގަ މިހެން ހުންނަ ބައެއް ކަންތައްތަކުގަ ބައެއް ބޭފުޅުންނަށް އަތްޕުޅު ލައްވަން ކެރިވަޑައި ނުގެންފަ ކަންނޭނގެ ހުރީ. މި ކަމާ ވެސް މަނިކުފާނު މިހާރު އެބަ އިންސާފުވެރިކޮށް މިކަން ގެންދިއުމުގެ ވިސްނުންފުޅެއްގަ އެބަ މަސައްކަތް ކުރައްވާ. އަޅުގަނޑު ހިތަށް އަރަނީ މިހާ ވަރަށް މި ރައްޔިތުންނަށް އެނގިލުން ވަރަށް މުހިންމު ވާހަކައެކޭ. މީގެ ތަފްސީލު ދެއްތޯ؟ އާދެ، ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް ތި ވިދާޅުވީ. މި ވަރަށް ބޮޑު އިނާޔަތެއް އެބަ ލިބޭ ކުރީގެ ރައީސުންނަށް އިނގޭތޯ، ރައީސްކަން ކުރައްވާ ތިބި ބޭފުޅުންނަށް. އަޅުގަނޑުވެސް ގަބޫލު ކުރަން ރައީސުލްޖުމްހޫރިއްޔާކަން ކުރައްވާފަ ތިއްބަވާ ބޭފުޅުންނަށް އަބުރުވެރިކަމާއެކީގަ ގައުމުގަ ޚިދުމަތް ކުރަން ނޫނިޔާ އުޅުއްވަން ފުރުސަތު ގާނޫނީ ގޮތުން ދައުލަތުން ދެއްވަން ވާނެ. އެހެންނަމަވެސް، އެ ގައުމެއްގެ ނިސްބަތުން އެ ގައުމަކަށް ވާން އޮތް މިންވަރަކަށް ވާނެ. އެހެންވީމަ، ކުރީގެ ރައީސުންނަށް ދޭ އިނާޔަތްތަކަށް މި އެބަ ޖެހޭ ބަދަލުތަކެއް އަންނަން. ބައެއް އިނާޔަތްތައް އުނިވާން، ބައެއް އިނާޔަތްތަކަށް ބަދަލުތަކެއް އަންނަން. އެއީ އަޅުގަނޑު ހިތުން ގައުމުގެ ހާލުގެ ދުލުން ގޮވަމުންދާ ތެދު ހަގީގަތެއް. ހާލަތަށް ރިއާޔަތްކޮށްފަ ގެންނަން ޖެހޭ ބަދަލު، ރަނގަޅު ކުރަން ޖެހޭ ރަނގަޅު ކުރާނެ ތާ ދެއްތޯ؟ އަދި ހަމައެއާއެކީގަ ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރުކަން ކުރާ ތިބޭ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، ނޫނިޔާ މަޖިލިސް މެމްބަރުން. މި ބޭފުޅުން މި މެމްބަރުކަމުން ދިޔުމަށް ފަހު ދެން މި ލިބޭ އިނާޔަތްވެސް ރައްޔިތުން ގަބޫލެއް ނުކުރައްވާ މި އިންސާފުވެރި ގޮތަކަށް ލިބޭ އެއްޗެއް ކަމަކަށެއް. މިއަށްވުރެ ކުޑަވާން ޖެހޭނެ ކަމަށް ނޫނީ މިއަށް ގޮތްތަކެއް ވާންޖެހޭ ކަމަށް، ބަދަލު އަންނަން ވާނެ ކަމަށް ގަބޫލު ކުރައްވާ. މިހާރު އެއްދައުރު އުޅުނީމަސް އެބަ ލިބޭ ކޮންމެސް އެއްޗެއް. މީ ވިސްނަން ޖެހޭ ކަމެކޭ. މިއަށް ބަދަލުތަކެއް އަންނަން ޖެހޭ. އެއީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތް. އެހެންވީމަ ކުރިއަށް އޮތް މަޖިލީހުގެ ދައުރު ހުޅުވޭ އިރު އަޅުގަނޑުމެން ހުޅުވުނީމަ، އަޅުގަނޑުމެން ހުށަހަޅާ ބަދަލުތަކުގެ ތެރޭ، އިސްލާހުތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން ހުށަހަޅާނަން މި ދެންނެވި ގޮތަށް ކުރީގެ ރައީސްކަން ކޮށްފަ ތިއްބެވި ބޭފުޅުންނަށް އަދި މަޖިލިސް މެމްބަރުކަން ކޮށްފަ ތިއްބެވި މިހާރު މަޖިލިސްގަ ނޫޅުއްވާ ބޭފުޅުންނަށް މި ލިބޭ އިނާޔަތްތަކަށް އިސްލާހުތަކެއް ގެންނަން، ބައެއް އިނާޔަތްތައް އުނިކުރަން ހުށަހަޅާނަން. އެއީ އަޅުގަނޑު ހިތުން ގައުމަށް ވަރަށް މުހިންމު ކަމެއް، ރައްޔިތުން ވަރަށް ބޮޑަށް ބޭނުންވާ ކަމެއް. އަދި ހަމަ އޭގެ އިތުރަށް މި އެކި ކަހަލަ މި މުއައްސަސާތައް އުޅުއްވާފަ ރިޓަޔަރމަންޓް ނަންގަވާ ރިޓަޔަރ ކުރައްވާފަ ބޭފުޅުން، ރިޓަޔަރ ކުރެއްވުމަށް ފަހު މި ދައުލަތުގެ އެކި މަގާމްތަކަށް ވަޑައިގަންނަވާ. މި އެހެންވީމަ އެ ބޭފުޅުން އެ މަގާމްތަކުގަ ފުލް ޓައިމްކޮށް އުޅުއްވާ މުއްދަތުގަ ދުވަސްވަރު އެކަ ރިޓަޔަރމަންޓް ސްކީމުން މި ލިބޭ މަހަކު މި ލިބޭ އަދަދު ލިބުން ވެސް އެއީ ރަނގަޅު ގޮތެއް ނޫން ކަމަށް ރައްޔިތުން ގަބޫލު ކުރައްވާ. އެހެންވީމަ، އެ ދުވަސްވަރަށް އެ ރިޓަޔަރމަންޓުން އެ ލިބޭ އަދަދު ސަސްޕެންޑު ކޮށްލަން ނުލިބޭ ގޮތަށް ހެދުން އެއީ އަޅުގަނޑު ހިތުން ރަނގަޅު ގޮތެއް، އިންސާފުވެރި ގޮތެއް އެއީ. ދެން އަނެއްކާސް އެ މަގާމުން ވަޑައިގަތީމަ ހަމަ ކުރީ ގޮތްގޮތަށް އިއާދަވެ ލިބެން ފަށާނެ. އެހެންވީމަ މި އިސްލާހު ވެސް ގެންނަން އެބަ ޖެހޭ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ މިކަން ކުރަން ޖެހޭ ކަމަށް. މިހާރު ވާނީ ސިޔާސީ މަގާމްތަކުގަ މި ސަރުކާރުގަ މި ސިޔާސީ މަގާމް ތިއްބެވި ބޭފުޅުންގެ މުސާރައިން ވެސް އިންސައްތައެއް ކުޑަކޮށްފަ. އެހެންވީމަ، މި އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ގައުމުގެ ހާލަތަށް ބަލާއިރު މި ގައުމުގެ ރައްޔިތުން މި އެދޭ ގޮތަކީ، މި ދެންނެވި ގޮތަށް މި ދެންނެވި ބޭފުޅުންގެ މަގާމް މި މުސާރަ ނޫނީ ލިބޭ އެލަވަންސްތައް ކުޑަކުރުން. އެހެންވެ އިރާދަކުރެއްވިއްޔާ އިސްލާހު ގެނެވިގެން ދާނެ. މި ރައްޔިތުންނަށް ބޭނުންވާ އަސާސީ ޚިދުމަތްތަކަށް މި ފާރަވެރިވެ ބެއްލެވުމާ އަދި މި ބައެއްކާ ޚިދުމަތްތައް ފޯރުކޮށްދިނުމުގެ އިތުރުން މިދެންނެވި އެހެން ބައެއް ޚިދުމަތްތަކަށް ފާރަވެރިވެ ބެލުން އެއީ ދައުލަތެއްގެ މަސްއޫލިއްޔަތަކަށް ވާންޖެހޭ ކަމަކަށް ވާނީ. ދެއްތޯ؟ މި ރާއްޖޭގެ މި ބާޒާރުގަ ހުންނަ މުދަލުގެ އަގުތަކަށް އަންނަ ބަދަލު. ދެން ބައެއް ފަހަރު އަޅުގަނޑު ހިތަށް އަރާ ވިޔަފާރީގެ ތެރެއަށް ސަރުކާރަކުން ވަނުން މީ ކޮން ކަހަލަ ކަމެއް ބާއޭ. އެހެން ނަމަވެސް، މި ބައެއް ކަހަލަ ދިމަދިމާއަށް ވަންނަން ޖެހޭ ކަމަށް އަޅުގަނޑުވެސް ގަބޫލުކުރަނީ. މިސާލަކަށް މި ހަމަ އަޅުގަނޑުމެންގެ ތާރީޚީ ގޮތުން މިހެން ވިސްނާލިކަމަށް ވެސް ވަރަށް ޒަމާންތަކެއް ވެއްޖެކަން ނޭނގެ ރައްޔިތުންނަށް ކާޑުގެ ބާވަތްތައް މި ސަރުކާރުން މި ހެޔޮ އަގެއްގަ ފޯރުކޮށްދެއްވާތަން. ދެއްތޯ؟ މި ދޭތެރޭ ތެރެއިން ބާޒާރުގެ މުދަލެއް މި އަންނަ އަގުތަކަށް މި އަންނަ ބަދަލާ ގުޅޭ. މި ފަހަކަށް އައިސް އަޅުގަނޑުމެން ތެރޭ ކުއްލިއަކަށް މިހާ ފާހަގަކުރެވިގެން މިދިޔައީ. މިހާރު ދެން އަޅުގަނޑުމެން ތެރޭގަ ހަމަ ވަރަށް ގިނަ ބަޔަކު ބޭނުންކުރާ އާފަލު އޮރެންޖު ކަހަލަ އެއްޗެހި އާދަޔާ ޚިލާފަށް މީގެ އަގުތައް މައްޗަށް ދިޔަތަން. އިނގޭތޯ؟ ދެން މިކަމަށް މަނިކުފާނު ވަރަށް ތަފާތު ފިޔަވަޅެއް މިފަހަރު ތި އެޅުއްވީ. މި ދެން ކެބިނެޓުގެ މަޝްވަރާ ކުރައްވާފަ، ކެބިނެޓް ލެވެލްގަ ނިންމޭ ނިންމެވުމެއް އެސްޓީއޯއިން ވަރަށް ގިނަ ބާވަތެއްގެ މުދާތަކެއް ގެންނަވާ ގޮތަކަށް މީ ކިހިނެއް ވެގެން ގެންނެވި ބަދަލެއް؟ އާދެ، އެސްޓީއޯގެ މައިގަނޑު ހިއްސާދާރަކީ ސަރުކާރު. ދެން އެސްޓީއޯއަކީ ވިޔަފާރި ކުރަން އުފައްދާފައި ކުންފުންޏެއް. ސްޓޭޓް ޓްރޭޑިން އޯގަނައިޒޭޝަން. ކާޑުގެ ބާވަތްތައް އެކަންޏެއް ނޫން މިހާރު އެތެރެ ކުރަން ޖެހޭނީކީ. މިހާރު އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ ރައްޔިތުންނަށް އެންމެ ފައިދާ ހުރި ގޮތަކީ އެންމެ މުހިއްމު، އެންމެ ގިނައިން ބޭނުންކުރާ މި މޭވާޔާ ތަރުކާރީގެ ބާވަތްތައް ވެސް އެތެރެ ކުރުން. މީކީ އާންމުން ކުރާ ވިޔަފާރިއަށް ވަނުމެއް ނޫން. މި ރައްޔިތުންނަށް އެންމެ ރަނގަޅު އަގުގަ މިތަކެތި ލިބޭނެ ގޮތް ހެދުން. ބޭންކް އޮފް މޯލްޑިވްސް ދުވަހަކު މީގެ ކުރިން ނުދޭ ވަރަށް ދީލަތިކޮށް ވަރަށް، ވަރަށް ފުޅާ ފުރުސަތެއް މިހާރު ވިޔަފާރިވެރިންނަށް މި އެބަދޭ ޑޮލަރުގެ. އިނގޭތޯ؟ އެހެންވީމަ މި ހޯލްސޭލްކޮށް ކާބޯތަކެތި އެތެރެކުރާ ފަރާތްތަކަށް އެ ފުރުސަތު ކުރިއަށްވުރެ މާ ބޮޑަށް އެބަ ލިބޭ. އެހެންވީމަ މި އަޅުގަނޑުމެން މި ހުރިހާ ކަމެއް ހަމަ ނަމްބަރސް ޖަހައިން ދިރާސާކޮށް ހަދާފަ މި ވަނީ ކިހިނެއްކަން އަޅުގަނޑުމެން ރަނގަޅަށް ބަލާފަ މި ނިންމީ މިކަން ކުރުމަކީ ރައްޔިތުންނަށް އެންމެ ފައިދާ ހުރި ގޮތްކަމަށް. އަޅުގަނޑު ބޭނުމެއް ނޫން އަޅުގަނޑުމެން ގައުމުގެ ރައްޔިތުންނަށް މި އެހެން ބަޔަކު ކުރާ ކަމެއްގެ ސަބަބުން ގެއްލުންތަކެއް ވާކަށް. ސަރުކާރުން ބޭނުންވަނީ ރައްޔިތުންނަށް އެންމެ ރަނގަޅު ފެންވަރުގަ ހުރިހާ ޚިދުމަތެއް ލިބޭ. އެހެންވީމަ އޭގެ ސަބަބުން ކޮމްޕެޓިޝަން އުފެދިގެން ދާނެ. އެތަކެތި އެތެރެ ކުރާ ފަރާތްތަކުން ހަމަ އެއަގުގަ ވިއްކާނެ އޭރު. މި އުޅެނީ ސަރުކާރުން މި ބޭންކް އޮފް މޯލްޑިވްސުން ޑޮލަރު ނުލިބިގެނެއް ނޫން، އެ ފަރާތްތަކަށް ޑޮލަރު ލިބޭ. ލިބޭ އިރުގަ އެހެން ކަމެއް ބައެއް ފަރާތްތަކުން ކުރައްވަނީ. އެހެން އިރާދަކުރެއްވިއްޔާ އެކަން އެގޮތަށް ވާނެ. މިހާރު ސަރުކާރުން އައިނު ވިއްކަން ވެސް ފެށީ ނޫން. އައިޖީއެމްއެޗުން ފެށީމަ މި އިންތިހާ ބޮޑަށް އަގުގަ އައިނު ވިއްކާ ފަރާތްތަކުން އެ އަގަށް މެޗް ކުރަން ޖެހިއްޖެ ނޫންތޯ؟ އަޅުގަނޑަށް މުހިންމީ ރައްޔިތުން އިނގޭތޯ؟ ރައްޔިތުން ބާރުވެރިކުރުވަން، ރައްޔިތުންގެ ފަޅީގަ އޮވެގެން، ރައްޔިތުންނަށް ބޭނުންވާ ކަންކަން ކުރުން އަޅުގަނޑުގެ ޒިންމާއަކީ. މަނިކުފާނު ތިހެން ވިދާޅުވީމަ ދެން އަޅުގަނޑު ހަމަ ހިތަށް އެރީ މި އާންމު ގޮތެއްގަ ރަމަޟާން މަހު ބާޒާރުގެ މުދަލުގެ އަގު ބޮޑުވާ ބޮޑުވުން ވެސް މި ކޮންޓްރޯލްކޮށް ހިފަހައްޓަނީ އެސްޓީއޯއިންނޭ. އެސްޓީއޯ އޮވެގެންނޭ. އެހެންވީމަ މި ރައްޔިތުންނަށް ކޮންމެހެން ބޭނުންވާ އެ ބާވަތުގެ ތަކެތީގެ އަގު ބާޒާރުގަ ގަބޫލު ނުކުރެވޭ މިންވަރަށް އުފުލިގެން ދާ. ތެލުގެ އަގު ބޮޑުވަނީ ކިހިނެއް، އެހެން އެއްޗެއް ބޮޑުވަނީ ކިހިނެއް. އެހެން ވެއްޖެ އެހެން ގަބޫލު ނުކުރެވޭ މިންވަރަށް ދަންޏާ އެކަމަށް ފިޔަވަޅެއް އެޅުން ޖެހޭ. ދެން ފުޑް ސެކިއުރިޓީ ގާއިމް ކުރުމުގެ ތެރެއިން އަޅުގަނޑު ދެން މި ކޮންމެ ކަމެއްގަސް މި އޮޕީނިއަން މޭކް ކުރާ މީހުން އުޅޭ. އަޅުގަނޑު މިއޮތީ މެނިފެސްޓޯ ކަނޑައަޅާ ފުޑް ސެކިއުރިޓީއަކީ ވަރަށް މުހިއްމު ސިޔާސަތެއް ގޮތުގަ އަޅުގަނޑު އިއުލާނުވެސް ކޮށްފަ އޮންނާނެ ޕޯޑިއަމްތަކުގަވެސް. އެކަމަށް މި ހާއްސަކޮށް މަސައްކަތް ކުރާނެ ވުޒާރާއެއް އޮތީ. މި އަޅުގަނޑުމެން މިދަނީ ރާއްޖޭގަ އުފެއްދޭނެ ބާވަތްތައް އުފެއްދުމުގަ އިންވެސްޓް ކުރުމަށްޓަކާ އެކި ފަރާތްތަކަށް ފުރުސަތު ދީގެން މިހާރު ބައެއް ފަރާތްތަކުން އަމަލީ މަސައްކަތުގެ މަރުހަލާއިން އެ ދަނީ. ރާއްޖޭގަ މި ރާއްޖޭގަ އުފެއްދޭ ބާވަތްތައް އުފެއްދުމަށް މަސައްކަތް ވީ ބޮޑު އަދަދަކުން އިތުރުކޮށް އުފެއްދުމަށް. އެސްޓީއޯއިން ވެސް މިހާރު އެ ބޭފުޅުން އެ ވިޔަފާރީގެ ތެރެއިން އެ ވަންނަނީ. އެސްޓީއޯއިން ބޭހުގެ ވިޔަފާރި މިހާރު ސަރުކާރުން ވަކިން ޚާއްޞަކޮށް އެކަމަށް އުފެއްދި ކުންފުންޏަށް ދޫކޮށްލާފަ. އެ ބޭފުޅުން ފޯކަސް އެ ކުރައްވަނީ މިހާރު ދެން ކާބޯތަކެތީގެ ވިޔަފާރިއަށް. އެއީ ސަރުކާރުގެ ސިޔާސަތު. ރައްޔިތުންނަށްޓަކާ ނިންމި ނިންމުމެއް. އެހެން ބޭހުގެ ވިޔަފާރި ދެން ބޭސް ގެނެސް އެންމެ ހެޔޮއަގު އެންމެ ފެންވަރު ރަނގަޅު ބޭސް ރައްޔިތުންނަށް މެދުނުކެނޑި ލިބޭނެ ގޮތް ގާއިމް ކުރަން މި ވަކި ކުންފުންޏެއް މި އުފެއްދީ. އެ ކުންފުނި ބޭސް ގެންނާނީ، މެޑިކަލް އިކުއިޕްމަންޓްސް ގެންނާނީ، މެޑިކަލް ޑިވައިސަސް ގެންނާނީ، ކޮންސިއުމަބަލްސް ގެންނާނީ. އެހެން ދެން އެސްޓީއޯއިން އެކަމެއް ނުކުރާނެ. އެސްޓީއޯއިން ދެން މި ފޯކަސް މި ކުރަނީ ކާބޯތަކެތި ގެންނަން. އެސްޓީއޯއިން ރާއްޖޭގެ އެކި ރަށްރަށުގަ ބިންތައް ނަގާނެ، ނަގައިގެން މި ކާބޯތަކެތި އުފައްދަން ފަށާނެ. ޕޯލްޓްރީ ފާމިންގެ ތެރެއިން އެބޭފުޅުން ވަންނާނެ. ޕޯލްޓްރީ ފާމިން އިންވެސްޓް ކުރައްވާނެ ވަރަށް އަވަހަށް. ސަރުކާރުގެ ނިންމުން މި. އެހެންވީމަ ފުޑް ސެކިއުރިޓީއަށް ފުޅާ ދާއިރާގެ އެސްޓީއޯ ވަންނާނެ. އިނގޭތޯ މި ހަމަ ރައްޔިތުންނަށްޓަކާ އަޅުގަނޑު ކުރާ ކަންކަން. ދެން މި ކަންކަން ކުރުމުން އެކަމާ މި ހިތްހަމަ ނުޖެހޭ ބަޔަކު ހިތްހަމަ ނުޖެހޭނީ ރައްޔިތުންނަށް ހެޔޮ ގޮތެއް ވާން ބޭނުން. އަޅުގަނޑު ހިތަށް އަރާ ދުނިޔޭގެ ކޮން ތަހުޒީބު މުޖުތަމަޢެއްގަ ބާއޭ މި ނޫސްތަކުގަ މި ކޮންމެހެން ސަރުކާރުގެ އަދި މި ވެރިންގެ ވާހަކަ އެކަންޏެއް ނޫން. ދެން އެހެންނަމަވެސް ހަމަ އެއްވެސް ބައެއްގެ އަބުރު ކަތިލުމާ، ހަގީގަތާ ޚިލާފު ނުވަތަ ހަގީގަތެއް ނެތް ވާހަކަތައް ދެއްކުމާ، އެ ވާހަކަތައް ދެއްކުމުގެ ފުރިހަމަ މިނިވަންކަން އޮންނަން ޖެހޭނެ ކަމަށް ގަބޫލު ކުރުމާ، މިކަންތައްތައް އޮންނަން ޖެހޭ، އޮވޭތޯއޭ ވެސް މި ތަހުޒީބު މުޖުތަމަޢެއްގަ. އަޅުގަނޑަކަށް ހިއެއް ނުވޭ އޮންނަހެނެއް. ކޮންމެ ކަމެއްގަސް އޮވޭ ދެއްތޯ އުސޫލުތަކެއް. އަޅުގަނޑުމެން މުސްލިމުންނަށް ވީތީ އަދި އަމުދުން އަޅުގަނޑުމެންނަށް އެބަ އިލާހީ ޤާނޫނު. އެހެން އަޅުގަނޑުމެންގެ އޮންނަން ޖެހޭނެ ހަމަތަކެއް، އިސްލާމީ ހަމަތަކެއް، އިންސާނީ ހަމަތަކެއް. އެހެންވީމަ ހަމަ ހިތަށް އަންނަހާ ކޮންމެ އެއްޗެއް އެއްވެސް ބެލުމެއް ނެތި، އޭގެ ހަގީގަތެއް ބެލުމެއް ނެތި، އަނެކާޔަށް ކޮންމެ ފަދަ ގެއްލުމެއް ވިޔަސް ހެޔޮކަމަށް ލިޔުމަކީ އަޅުގަނޑު ހިތުން އެއީކީއެއް އިންސާނަކަށް ވީތީސް ކުރެވޭނެ ކަމެއް. އިސްލާމް ދީނުގަ މި އޮންނަނީ އަބުރު ރައްކާތެރިކުރުން. އިސްލާމް ދީން ފޮނުއްވި މައިގަނޑު ފަސް ކަމުގެ ތެރެއިން އެއްކަމަކީ އަބުރު ރައްކާތެރިކޮށްދިނުން. އެހެން ކޮންމެ މީހަކީ ވެސް ކަރާމަތެއް ލިބިގެންވާ، އިއްޒަތެއް ލިބިގެންވާ، އަބުރެއް ލިބިގެންވާ ފަރާތެއްކަން އަޅުގަނޑެއް ނޫން ކަނޑައެޅީކީ، ޝަކީބެއް ނޫން ކަނޑައެޅީކީ. މަތިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައެޅީ. އެހެންވީމަ، އެ އަބުރު ރައްކާތެރި ކުރުމަކީ އެ ކޮންމެ މީހެއްގެ ހައްގެއް އަދި އަނެއްކާގެ ޒިންމާއެއް. އެހެންވީމަ، އެކަން އަޅުގަނޑުމެން އެކުވެސް ނުޖެހޭ ކޮންމެހެން މި އެކި ބަހުސްވެސް ކުރަން އެއްކަމެއް ނޫން. އަމުދުން ރާއްޖެ ކަހަލަ 100% އިސްލާމީ ގައުމެއްގަ. އެ ހަމަތަކާ އުސޫލުތަކުގެ ތެރެއިން ބޭނުން ވާހަކައެއް ދެއްކެން މިއޮތީ. ބޭނުން ވާހަކައެއް ދައްކަންވީ ތެދު ހަގީގަތާ އެއްގޮތަށް ހަމަ ކޮންމެ ވާހަކައެއްވެސް ދެއްކޭނެ. ކޮންމެ އެއްޗެއް ވެސް ލިޔެވޭނެ. ލިޔެވެންވާނެ. ކޮންމެ ކަހަލަ ކޮންޓެންޓެއް ކްރިއޭޓް ކުރެވޭނެ. ތެދު ހަގީގަތާ އެއްގޮތަށް. އެކަން ކުރާށޭ. އޭގެ ބަދަލުގަ މި އެއްވެސް ބެލުމެއް ނެތި ތެދު ހަގީގަތެއް ނެތް ދޮގު ވާހަކަތައް ފެތުރުން އެއީކީ އަޅުގަނޑު ހިތުން ހަމަ ޔަގީނުންވެސް މި ރާއްޖޭގެ ރައްޔިތުން ބޭނުންވާ ކަމެއް ނޫން. މި ވަރަށް ގިނަ ބަޔަކު މި ޝައްކުގެ ނަޒަރަކުން ބަލަމުން އައި އެއްކަމެއް އެއީ މަނިކުފާނު އެ ވާހަކަ މިސާލަކަށް ދައްކަވަން ފެއްޓެވިއިރުވެސް މި އެއްކަލަ ދުންފަތުގެ ވާހަކަ މި ދަންނަވަން. ދުންފަތުގެ ވާހަކަ، ވޭޕުގެ ވާހަކަ. އެހެންނަމަވެސް އެކަން މަނިކުފާނު ކުރެއްވި. ދެން އެ ގާނޫނަށް ގެންނެވި ބަދަލު އާ އެކީގަ އެކަން ތަންފީޒު ވާން ކަނޑައަޅާފައި މުއްދަތު މިހާރު މި އައިސް ޖެހެނީ ނޮވެމްބަރު 1ކުން ފެށިގެން ކަންނޭނގެ ދެއްތޯ؟ މި އެ ގާނޫނަށް ގެނެވުނު ބައެއް ބަދަލުތައް ތަންފީޒު ވާން ފަށާނެ. ކިހިނެއްތޯ މި އެހާ ހިސާބަށް؟ އިރާދަކުރެއްވިޔާ ހަމަ ވަރަށް ރަނގަޅަށް މި އެކަން ކުރިއަށް އެބަދޭ. ޖެނެރޭޝަނަލް ބޭންގެ ގާނޫނު އެވަނީ މިހާރު އަމަލު ކުރަން ފެށިފަ. އޭގެ ދަށުން 1 ނޮވެމްބަރުން ފެށިގެން މި ޖެނެރޭޝަނަލް ބޭން އިފެކްޓިވް ވާނެ. އެދުވަހުން ފެށިގެން މި އެ ޑޭޓް ތަންފީޒުވާން ފަށާނެ. އެހެން 1 ނޮވެމްބަރުން ފެށިގެން ޖެނެރޭޝަނަލް ބޭންއަށް އަމަލު ކުރަން ފެށޭނެ. 2007 ޖެނުއަރީ 1ކުން ފެށިގެން އުފަންވީ ހުރިހާ އެންމެންނަށް، އުފަން ވާން ތިބި ހުރިހާ ދިވެހިންނަށް ރާއްޖޭގަ ދުންފަތު އިސްތިޢުމާލު ނުކުރެވޭނެ އޭގެ ފަހުންނެއް. މީ ދިވެހި ރައްޔިތުންގެ ދުޅަހެޔޮކަމަށްޓަކާ، ސިއްހަތަށްޓަކާ އަޅުގަނޑުމެން އުފަލާއެކީގަ ކުރި ވަރަށް ރަނގަޅު ކަމެއް، ރައްޔިތުން ވަރަށް ބަލައިގަންނަ ކަމެއް، ޒުވާން ކުދިން ވަރަށް ބަލައިގަންނަ، އެކުދިންނަށްޓަކާ ކުރެވުނު ވަރަށް ރަނގަޅު ކަމެއް. އިރާދަކުރެއްވިޔާ އެކަން ވަރަށް ކާމިޔާބު ކަމާއެކީ ދިވެހިރާއްޖެ ތަންފީޒުވެގެން ދާނެ. އަޅުގަނޑު ހިތަށް މަނިކުފާނުގެ މި ވެރިކަމުގެ ދައުރުގެ ތަންކޮޅެއް ފަހުކޮޅުގަ ނަމަވެސް ހަމަ ދިރާސާކޮށްލުން ރަނގަޅު ކަމެކޭ މި ދެއްތޯ. މިކަމަށް އެއްވެސް އަޅުގަނޑުމެންގެ މި ޖީލެއް ދެންމެ ތި ވިދާޅުވި ޒުވާން ޖީލަށް ސިއްހީ ގޮތުންނާ، އިޖްތިމާޢީ ގޮތުންނާ، އެހެންވެސް ގޮތްގޮތުން އަދި މާލީ ގޮތުން ކޮބާ ވިޔަސް ގައުމީ ނަޒަރަކުން ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް ހަމަ އެޅުނު ވަރަށް ރަނގަޅު ފިޔަވަޅެއް ހަމަ ބަލާލަން ރަނގަޅު ކަމެއް ކަންނޭނގެ މި ކުރިން އޮތްތާގަ ދެއްތޯ. އަޅުގަނޑުގެ އެޕިސޯޑް މި ވަގުތުކޮޅެއް ދެއްވީތީ ކުރިންވެސް ދަންނަވާލިން އަދި އެއްފަހަރު ޝުކުރު ދަންނަވާލަން. އަނެއްކާވެސް އާ ވާހަކަތަކާއެކީ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންގެ 10 ވަނަ އެޕިސޯޑް ކުރިއަށް އޮތްތާގަ ބައްދަލުވާނެ ކަމަށް އުއްމީދު ކުރަން. ބޮޑަށް ޝުކުރިއްޔާ. ބޮޑަށް ޝުކުރިއްޔާ.